అదన్నటేమో కొత్త కొత్త కనబడుతుంది, ఏ ఏరియాకు పోయినా అన్నా అని అనుకుంటురా. అదేనులా, యాదాద్రి భువనగిరి జిల్లాలో ఉన్న కొలన్పాక కాడికి వచ్చిన అందరికి ఎదుర్కొన్నది కదా జైన మతం గుడి ఉన్నది అని అందరు అనుకుంటురు అని నాకు వినబడ్డది పోయినా. మరి దేవుని గొప్పతనం ఏంది, ఏం కథ, దేవుని విశిష్టత ఏంది, అరసకద్దాం అనిపోయినా అన్నట్టు. ఆడి పోయినాక ఎరికైనా ముచ్చట ఏందంట, ఇప్పటిది కాదు అప్పటిది కాదట, 1300 ఏళ్ల కింద కట్టిన ప్రాచీన గుడట. ఇక మంచిగానే ఉన్నది, పెద్ద కోట లెక్కనే ఉన్నది, రాజుల కోట కన్నా మంచిగా ఉన్నది. యా ముచ్చట్లేదు అరసకద్దాం పారి. రాజుల కోట లెక్కనే ఉన్నది కదా కోటను, అయితే ఇక జయ గంట కట్టిర్రు, పెద్ద పెద్ద యాప చెట్లు ఉన్నాయి ఇలా మొత్తానికి, అయితే ఇవన్నీ వెనకటి నుంచే ఉన్నాయి అన్నట్టు. ఇవాళ నిన్న ఇళ్ళ పెట్టిన చెట్లు కావు, 50 ఏళ్ళ వెనకటి పెట్టినాయట. ఇలా పెట్టుడే కానీ కొట్టుడు అనేది ఉండదు అట. ఇక భగవంతుడు ఇక దానికి ఆయుష్ లేక చచ్చిపోతే తప్పితే, దానంతలో తిరిగిపోతే తప్పితే, చేయితోనైతే కొట్టరట, ఖరాబ్ చేయరట చెట్లను. ఇక్కడ మంచి వాతావరణం కూడా ఉన్నది అన్నట్టు. ఇక చెట్లు ఉన్నాయంటే ఆరోగ్యం ఉంటుంది, వాతావరణం ఉంటుంది కదా. గదే తీర్లా భగవంతుని సత్యంతో నాకు మనీ ప్లాంట్ మొదలు చేయండి యాప్ చెట్టుకు. ఏం చిత్రమో ఏమో పోరి దేవుని భక్తి. प्रतिमा है, इनका नाम है आदिश्वर दादा, प्राचीन है, हमारे जैन धर्म के सबसे पहले तीर्थंकर माने जाते हैं इनको. तो यहाँ की बहुत बड़ी हिस्ट्री है, मतलब सभी को जाननी चाहिए, आना चाहिए. हम बहुत बार आ चुके हैं, मेरे परिवार से आ चुके हैं, और अभी भी वापस मैं सभी को लेके आई हूँ, और चाहती हूँ कि सभी लोग यहाँ पे आए, यहाँ के दर्शन करें और यहाँ की जानकारी जाने. यहाँ का जो इतिहास है बहुत ही गहरा है, लेकिन मैं पूरा नहीं जानती, जितना भी जानती हूँ आप सबसे शेयर करना चाहती हूँ. ये जो प्रतिमा है, एक माणिक नाम के राजा थे, उनको सपने में आया कि यहाँ पे एक मूर्ति है जो आपको निकालनी है और उनको उनके राज्य में लेके जाके वहाँ पे मंदिर बना के स्थापित करनी है. लेकिन उनको एक अधिष्ठाता देवी ने ये भी बताया कि आपको अगर ये मूर्ति लेके जानी है और स्थापित करनी है, इसकी एक शर्त रहेगी कि आपको शंका नहीं रहे कि ये मूर्ति पहुंच रही है या नहीं. ये डाउट रहेगा तो वो मूर्ति आप जहाँ पे ये शंका करोगे वहीं की वहीं स्थापित हो जाएगी. तो उन्होंने उनका शुरू किया, जर्नी स्टार्ट की, और उनको रास्ते में वो घटना घट गई, मतलब वो हो गया कि उनको शंका पड़ गई कि ये मूर्ति आ रही है या नहीं. तो उन्होंने मूर्ति भी देखा और मन में वो शंका आ गई, और वहीं का वहीं अधिष्ठाता देवी ने जो बोला था वो सत्य हो गया, और उन्होंने यहाँ पे ही वो मंदिर स्थापित किया और ये मंदिर यहाँ पे बन गया. और ये मूर्ति जो थी समंदर में थी, तो इनका रंग हरा था, समंदर के रहने के कारण इसका रंग काला हो गया है. तो इनको पहले हरे पत्थर से बनी हुई मूर्ति थी, अभी इसको काली प्रतिमा जी मानते हैं. तो मैं चाहती हूँ कि सभी लोग आए यहाँ पे, ज़्यादा से ज़्यादा संख्या में आए, यहाँ का इतिहास जाने. और ये मूर्ति चमत्कारी भी मानते हैं कि उनका नवण, उनका जो अभिषेक किया हुआ नवण आँखों पे लगाते हैं तो अंधे की आंखें आती है. ये सिर्फ मान्यता नहीं है, ये ऐसा सच हो चुका है. एक श्रद्धा से आते हैं तो ऐसा हो सकता है. अपनी जहाँ श्रद्धा है,
वहीं पे सब कुछ सच होता है, तो आपको आना चाहिए, ऐसा करना चाहिए। ये सब लिखा हुआ नहीं है, ये सब जो भी सच है वो ही बताया गया है। तो हम चाहते हैं कि ज़्यादा से ज़्यादा लोग अपने परिवार को लेके आए, यहाँ पे दर्शन करें, पूजा पाठ करें, यहाँ का जो अनुभव है वो महसूस करें। धन्यवाद, थैंक यू। पुरुषोत्तम बाफना, आई एम प्रैक्टिसिंग चार्टर्ड अकाउंटेंट, आई कम फ्रॉम गोकाक, बेलगाम डिस्ट्रिक्ट, कर्नाटका। टुडे इज माय ग्रैंड डॉटर्स 8th बर्थडे, सो वी फेल्ट वी शुड सेलिब्रेट दिस बर्थडे एट ए ऑस्पिशियस प्लेस। So this is an ancient place, very famous. People from all over India come here and worship our first Tirthankara. In Jain religion, we have 24 Tirthankara. See, Adishwar Bhagawan or Rishabdev Bhagawan, he was the first Tirthankara. So the history is very, it is a timeless history. So people come here, they worship this temple, the god, and it is believed that whatever they have got the wish, that is fulfilled. Anna, right there. My name is Banda Veera Mallaya, Power Power Trapper, LACG, Empower Member, Business. Hero, Jaina Devalaya, I am going to go to Chinna Thiram. Because I am going to go to వెంచుకుంటూ ఒక 4 సంవత్సరాలు కూడా చూస్తున్నాను. ఇక్కడికి దేశం నుండి, అనుభవం నుండి జైన మనవాళ్ళు కూడా, తెలుగు వాళ్ళు కూడా ఒకళ్ళొకళ్ళు వేరే వేరే దేశాలకు, ఊళ్ళకెళ్ళి ఊళ్ళకెళ్ళి కూడా ఇక్కడికి వచ్చి దర్శనాలు చేసుకుంటారు. కానీ ఇక్కడికి రోజు కూడా వేలలో భక్తులు వస్తుంటారు. ఈ కరోనా సమయంలో కూడా భక్తులు చాలామంది వచ్చినారు, కానీ కొన్ని రోజులు పర్మిషన్ ఇవ్వలేదు, దానివల్ల కూడా తక్కువైంది. మళ్ళీ ఈ నెల రోజుల నుండి భక్తులు విపరీతంగా వస్తున్నారు. ప్రతి సంవత్సరము చైత్ర పౌర్ణమి తర్వాత 2 రోజులకు మహావీర్ జయంతి ఉంటుంది. ఆ రోజు నాడు ఇక్కడ దేశం నుండి 4 రోజుల నుండి జైనులు వస్తుంటారు. అప్పుడు ఈ రథం అనేది గుంచుంటారు. వీటి వాళ్ళ ఆనవాయితీ ప్రకారంగా ప్రతి సంవత్సరము చైత్ర పౌర్ణమి జరుగుతుంది, రథం గుంచుతారు. కానీ గత సంవత్సరము ఈ కరోనా వేయడం వల్ల లోపలనే రథం గుంజినారు. ప్రతి సంవత్సరం మాత్రం ఈ గుడి చుట్టూ రథాన్ని తీసుకెళ్తారు వాళ్ళు. వాళ్ళ ఆనవాయితీ ప్రకారంగా భక్తులు వాళ్ళందరూ కూడా వస్తారు. గురువుల ప్రకారం, గురువులు ఆచార ప్రకారం చేస్తుంటారు. కానీ ఇది దేశంలో 2వ స్థానంలో ఉంది, లేదా రాజస్థాన్లో ఉంది. కానీ ఇక్కడికి వీళ్ళు మా ఊరికి కూడా ఎంతో సేవ చేస్తారు. ఊళ్ళో ఉన్నందుకు, ఇక్కడ పుట్టినందుకు కూడా మేము గర్వపడతాం. మీకు ఇదే కాదు, ఇక్కడ శివాలయం ఉంది, శివాలయం ఉన్నది, చాలా బాగుంటాయి, చాలా ప్రసిద్ధమైన ఊరు. కానీ ఇక్కడ ఉండడం కూడా మాకు చాలా ఎంతో మంచిగా అనిపిస్తుంది. మాకు తెలిసిన ప్రకారం ఏంటంటే, ఇక్కడ ఒక గురువుకు కళ్ళలో కనిపించి విగ్రహం తెలిస్తే పిల్లలతో విగ్రహాలు ఏంటో ఇక్కడే గుడి కట్టించారు. అప్పుడు చాలా చిన్నగా ఉండే గుడి, 20 సంవత్సరాలు రోజు 300 మంది తోళ్ళు ఊళ్ళల్లో పోయి రాజస్థాన్, మధ్యప్రదేశ్, తమిళనాడు తీసుకొచ్చి ఇక్కడ 20 సంవత్సరాల నుండి 2010 వరకు దీన్ని కంప్లీట్ చేసినారు. అక్కడ రోజు ఒక 200 మందికి కూడా ఇక్కడ పని కల్పించారు. వాళ్ళు వేరే దేశాలకు, రాష్ట్రాలకి నుంచి కూడా ఇక్కడ పనిచేస్తున్నారు. ఇక్కడ ఏంటంటే మెయిన్గా ఇక్కడ వినయమినాథ్ భగవాను, తర్వాత వృషభదేవ్ భగవాను, వీళ్ళు భగవద్ గురువులు. తర్వాత మన 24 మంది తీర్థాంకర్లలో ఈ మహావీరుడు 24 తీర్థాంకరుడు గురువు. ఆయన యొక్క ఈ జైన మతాన్ని బాగా అభివృద్ధి చేయడం వల్ల ఆయన మహావీర్ జయంతి అని, మహా జయంతి నాడు వీళ్ళు అందరూ కూడా ఈ రథాన్ని గుంజడం కానీ ఈ ఆనవాయితీగా జరుగుతుంది. దీని తర్వాత దీని తర్వాత ఒక 15 రోజులు, ఒక అమావాస్య తర్వాత 3 రోజుల నాడు కూడా వీళ్ళు పాలన అని ఒక్క పొద్దుంటారు. వాళ్ళు వచ్చి కూడా ఇక్కడ చాలా రాష్ట్ర దేశాల్లో వచ్చి కూడా ఇక్కడ ఒక పొద్దు విడుచుకొని వాళ్ళు ఇక్కడ జాతరలాగా చేస్తుంటారు. బాగా పంపిస్తారు, బాగుంటారు. ఇది చాలా ప్రసిద్ధమైన పుణ్యక్షేత్రం. నేను 4-5 సంవత్సరాలు కూడా 4-5 సంవత్సరాల వయసు నుండి కూడా దేవాలయాలు చూస్తున్నాను. ఎందుకంటే మా వంశాలు ఇక్కడే ఉన్నాయి. రోజు దీని ముందు నుండి బావి దగ్గర పోయినప్పుడు కూడా చూసుకుని పోయేది. మేము అప్పటి నుండి కూడా ఊళ్ళోకి వెళ్ళి దర్శనం చేసుకునేది. కానీ ఏంటంటే చాలా ప్రసిద్ధమైన ప్రదేశం ఉంది. దేశంలో ఈ 2వ స్థానం, మొదటి రాజస్థాన్లో ఉన్నది. అలాగే వీళ్ళు కూడా మా గ్రామానికి కూడా సేవ చేస్తుంటారు.
వాళ్ళ రోజున గారి కానీ సిసి రోడ్ కానీ తర్వాత వాటర్ ట్యాంకులు ట్రాక్టర్లు కూడా ఇవ్వడం జరుగుతుంది. అలాగే ఏంటంటే ఒక 24 మంది గురువులు ఉంటారు, వీళ్ళకు గురువులు నేగనాథ్ భగవాను, శివదేవి భగవాను, అలా 24 మంది తీర్థంకరులు ఉంటారు. 24వ తీర్థంకరుడు మహావీరుడు. ఆ మహావీరుడు ఏంటంటే ఈ జైన మతాన్ని జైన దీన్ని బాగా అభివృద్ధి తీసుకురావడం వల్ల ఇక్కడ జైన వాళ్ళందరూ కూడా మహావీర్ జయంతి జరుపుకొని అదే రోజు నాడు రథాన్ని కుడతారు, కుడుచుట్టు కూడా అక్కడ కుడతారు. ప్రతి సంవత్సరం చైత్ర పౌర్ణమి నాడు ఈ రథాన్ని కుడతారు. తర్వాత ఏంటంటే 15 రోజులకు ఒక పాలనాన్ని ఉంటుంది, వాళ్ళు ఒక్క పొద్దు ఉంటారు, సంవత్సర పొద్దులు వచ్చి పంచి ఒక పొద్దు గడుచుకుంటూ వాళ్ళు కూడా దాతలాగా జనంలో వస్తుంటారు. దేశంలో కూడా భక్తులు జైలు బాగా ఇక్కడికి వస్తుంటారు. అలాగే దగ్గర దగ్గర ఒక 10,000 మంది కూడా అకామిడేషన్ ఉండడానికి అకామిడేషన్ ఇక్కడ ఉంటుంది. అలాగే మన కరోనా సమయంలో కూడా తమ్ముడు వదిలినారు, కానీ ప్రతి సంవత్సరము గుడి చుట్టూ తిరుగుతారు. మొన్న మాత్రం కరోనా ఉందని లోపలనే చేసినారు, కానీ అలా కూడా వాళ్ళ యొక్క ఆలవాయత ప్రకారంగా ఎప్పుడు కూడా ఆ యొక్క రథాలు వదిలినవాళ్ళని మరవరు. నాకు తెలిసి కూడా ఒక 45-50 సంవత్సరాలు చూస్తున్నాను, చాలా బాగా అభివృద్ధి చెందింది. అలాగే ఒక 20 సంవత్సరాలు రోజు 300 మంది పూలతోని రాష్ట్రాలు వేరే రాష్ట్రాలకు వెళ్ళి తమిళనాడు మధ్యప్రదేశ్ రాజస్థాన్కి వెళ్ళి వచ్చి ఒక గుడిని మళ్ళీ తిరిగి ప్రారంభించినారు. రోజు 300 మందికి అకామిడేషన్ ఇచ్చుకుంటూ గుడిని మళ్ళీ తిరిగి స్థాపించినారు. అప్పటి నుండి కూడా చూసినప్పటి నుండి కూడా ఎంతో అభివృద్ధి చెందింది. చాలా బాగా మంది కూడా ఇక్కడికి వస్తుంటారు, రోజు 1,000 మందిలో భక్తులు ఇక్కడ ప్రయాణం వస్తున్నారు ప్రదర్శిస్తున్నారు. ఇట్లా ఈ ఇంట్రడక్షన్లే కడుగుతామని చెప్పి అన్నీ మీరు ఇస్తారట దేవుని.